เป็นสีที่แบบว่าแนมโดนๆ แล้วหน้ามืด เพราะว่าสีมันแจ่มเหลือเกิน เอาสุดจากออลิง แหล่บ่ครับ เออ ได้มาแล้วค่ะ ชุดใหม่เอาไว้ไปขายอัน ขายบูชาดอกไม้กับล้วงไหมัจฉาสอยดาว เป็นชุดผ้าไหม เป็นชุดผ้าไหมลายแพรวากาฬสินธุ์ค่ะ จากร้านผ้าไหมอันของพี่ลิง ไปสิลองใส่ให้เบิ่ง สีเจี๊ยบแสบแฮงจ้ะ มันบ่แม่นงานปัก ห่วย คือบ่ โย มันบ่ทันได้ปรับใส่ซื่อดอก ใส่สะโพกเข้าไปก็พอดี มันบ่ขึ้นเลย มีความพยายามสูง นี่ ชุดมันก็จะเป็นฟีลนี้ ปะ พอดีเป๊ะ บ่แม่นไปวัดอัน บ่แม่นไปวัดหุ่นแล้วก็ตัดมาใส่คิงเจ้าของ พอดีเป๊ะ แต่ว่าโหดขึ้นบ่สุดปานใด ใส่มาตรฐาน นี่ ยังไง โบติ ใส่ยังไงก่อน ใส่อย่างนี้เหรอ อย่างนี้เหรอ เอามันคือยาวแท้ เอามันเป็นชุดนางแบบแม่สาวเขาก็ย่างลาก เขาใส่ลายเตี๋ย เออ กะย้อนมันยาวแหละ เขาใส่ เจ้าของที่ว่าใส่นี่แหม ใส่เนี่ยมันก็ย่างลาก นะ มันบอก ใส่ยังไง งี้เหรอ อ๋อ เออ บัดใด แบบนี้เหรอ มองกอมันดิ สมมุติว่าเนาะ สิประมาณนี้ นี่ เออ ใส่ลายมันพอดี เบิ่งขามัน ขาสวยๆ ตัวมันเป็นงานแบบแต่งเพชร กาว แต่ว่าเพชรมันเหลื่อมๆ พอดีเป๊ะเลยว่ะ ตอนนั้น ธนเดช ฉันอยากไปขายอันสอยดาวมีบ่มื้อนี้ หยุด หยุด เอาไป อยากใส่ชุดไปขายสอยดาว เอาก็ไปนะแม่ ก็แต่งหน้าไปขายบัตรใส่เพิ่นแม่ มีสอยดาวบ่มื้อนี้ ฉันสิไปขาย บ่ เพิ่นมีแต่ขายบัตรไปสิ ขายสอยดาว ไม่แหกสักเลย มันเป็นสีส้ม แต่ว่ามันเงาชมพูแหม เห็นบ่ ในกล้องบ่รู้มันเห็นบ่ ก็จะเป็นชุดฟีลแบบชุดสุภาพ เอาไว้แบบว่าไปงานแบบว่าที่ต้องแบบใกล้ชิดคนหรือว่าผู้หลักผู้ใหญ่ เพราะว่ามันจะเป็น มันสิสุภาพกว่าชุดที่เป็นชุดร้องเพลงที่แบบมันสั้นเนาะ เดี๋ยวเอาไว้มีโอกาสใส่แบบแต่งหน้าจัดเต็ม เดี๋ยวสิมาถ่ายให้พี่น้องเบิ่งอีกรอบนะคะ สรรหา